안녕하세요. 오늘 동작은 롤오버 동작입니다. 우리 등 흡연부를 이렇게 스트레칭 해주면서 척추를 유연하게 만들어주는 동작인데요. 깊은 코어 컨트롤이 필요하고 우리 삼두 힘, 그 다음에 등 근육에서 받쳐주는 힘도 필요해요. 그러면서 우리 다리 안쪽에 내전근까지 단련될 거예요. 자, 우리 맨 처음에는 매트 끝선에 두 다리를 맞춰내고 손 짚어서 누워주실게요. 등을 반듯하게 펴서 누워내주셨으면 이때 머리끈 불편하시면 조금 더 아래로 끌어내려주세요. 뒤통수가 완전히 바닥에 놓인 상태에서 다리를 하나씩 끌어올려서 두 다리 붙여서 위로 숨 마시고 내쉬는 호흡에 우리 삼두 힘, 등 힘으로 천천히 엉덩이를 후 들어 올릴 거예요. 자, 계속 끌어올리는 힘에 집중했다가 숨 마시고 준비, 내쉬면서 하나씩 자곡자곡 내려가 볼까요? 척추는 더 길어질 거고요. 손바닥 지그시 눌러내는 힘. 여기에서 천천히 다시 45도로 갔다가 내쉬면서 맨 처음에 척추의 움직임을 집중하면서 길게 뻗어내요. 자, 이때 목이 너무 늘리지 않게 등, 어깨 쪽에 무게중심을 실어내고요. 이제 다리 서클까지 이어서 가볼게요. 천천히 척추 하나 내려갔다가 꼬리뼈가 닿으면 그대로 서클을 그려서 내전근 힘으로 두 다리를 후 만날 거예요. 숨 마셨다가 내쉬는 호흡에 업! 자, 이때 뒤쪽 후면부 스트레칭 하고 싶으면 두 다리 골반 넓이로 플렉스, 뒤꿈치까지 쫙 밀어내는 힘으로 우리 뒤쪽 허벅지 자극까지 느껴냈으면 척추 하나씩 이때 어깨 더 눌러내는 힘 그대로 서클 뒤꿈치 만나서 발끝 길게 제자리 돌아올게요. 두 다리 천천히 내려서 손을 짚어서 올라오실게요. 오늘도 감사합니다.